เห็นบ่ ขาดเลย ตัวมันกินนี่กัดบ่ขาดเลย สวัสดีครับ สวัสดีพี่น้องสู่ผู้สู่คนนะครับ มื้อนี้มากับสาวเจ้าโสพี่น้อง ค่ะ สวัสดีค่ะ มื้อนี้ได้เมนูแซ่บๆ ฝีมือสาวเจ้าโสพี่น้อง หนวดหมึก หมึกยักษ์พี่น้อง พุ่นน่ะ อู้ บักใหญ่นะครับเด้อ บักใหญ่เลยมื้อนี้ เอาแซ่บๆ นะครับพี่น้อง มีขนมจีน มีนี่กรอบๆ แล้วก็ผักกรอบพี่น้อง นี่ ค่ะ มาเป็นหัวเนาะพี่เนาะ อิหยังก็ ดอก ต้นทานตะวันอ่อน เออ เอากินเลยดีกว่า พาพี่น้องมาแซ่บๆ นำกัน มาค่ะพี่น้อง ฝีมือสาวเจ้าโส เป็นตาเผ็ดจวดจ้าดเลยพี่น้อง เบิ่งกันนะ เก่าบ่ แซ่บของแท้เลย เอาบัดนี้ เอาเลยจ้ะ ใส่เลยบัดนี้พี่น้อง นี่ หนวดใหญ่เลยว่ะ กัดเป็นหนวดเลยเด้อ โอ้ย เจ้าถิ่นหลายๆ อ่อนนิ่มพี่น้อง นิ่มบ่ มันสะตอมากจ้ะ แต่ว่าน้อยๆ หน่อย ตำใส่สะตอ นี่พี่น้องตามหาอีกแล้วพี่น้อง กลับมาแล้ว สาวเจ้าโส บ่เห็นหลายมื้อเนาะ โอ้ เผ็ดจวดจ้าดเด้อ ขนมจีนเลยพี่น้อง เอาแบบนี้เลย แต่ว่าอ่อนแฮงพี่น้อง นิ่มแฮง บ่เหนียว มันกรึบๆ เนาะจ้ะ กรอบกรึบ ๆ ฮู้วิธีการลวกแล้ว ยังคือกรึบ ๆ มันกรอบ ฮู้วิธีการลวกแล้วพี่น้อง เคยเอามากินแต่ก่อนเนี่ย เอามากินมันเหนียว มันเหนียวเลยพี่น้อง เหนียว เหนียว เหนียวเพราะว่าเขาลวกบ่สุก ต้องให้มันสุกๆ ได้ส่ำต้มก็ว่าได้พี่น้อง มันยังอ่อน เห็นบ่ ขาดเลย หมดตัวมันกินนี่กัดบ่ขาดเลย ลอง อันนี้แบ่งครึ่งเลยได้ป่ะนะ นี่เลยน่ะ กัดง่ายบ่มัน ตรงพี่น้องที่ของแท้ รสชาติได้บ่จ้ะ จวดจ้าดบ่ มันกรอบ กรอบอีหลี ยายไปใส่บอกพี่น้องเพิ่นนะ เพิ่นสิถามหาเลย ยายเพิ่นส่งตัวแทนมา ก็กินบ่ได้พี่น้อง มันเผ็ด เพิ่นก็นั่งอยู่ข้างๆ เนี่ยจ้ะ บ่ทาเลย กัดโลด กัดขาดอยู่เนาะ แก้ตัวงวดก่อนกัดบ่ขาด เออ มีแต่หนวดงามๆ เลย แต่หนวดงามๆ ใหญ่ๆ ส่วนเลย เอาไป ตอนใหญ่โลด วันนี้อากาศร่มเย็นพี่น้อง ฮ้อนบ่ได้ก็เย็น คือลมฝนเนาะ แซ่บดี หมูกรอบ แคบหมูอะ แก้เผ็ด แก้เผ็ดกับแก้เขิน ขอบคุณติดมือ รับชมอยู่จังหวัดใดก็คอมเมนต์เข้ามาเด้อพี่น้อง ขอบคุณทุกไลค์ทุกแชร์ แซ่บเด้อเนาะ ทานตะวันอ่อน จะกินหลายขนาด มีสะตอเม็ดน้อยๆ พี่น้อง มันบ่แม่นยามมันบ่ ยามนี้เม็ดสะตอหายาก อ่อนแฮง ที่จริงนะ ข้าวปุ้นมันติดมือเนาะบัดนี้ อ่อนแฮง ชุบ อากาศร้อนแฮงพี่น้องเอ้ย พี่น้องมันก็จะเดินทางกลับกรุงเทพฯฮอดทุกคนแหละเนาะ ก็จะบ่ติดแล้วล่ะ โอ้ย เทศกาลม่วนม่วนได้ ไผก็ได้เนาะ กลับบ้าน กลับบ้านกลับซองพี่น้อง หาหมู่หาพวก หาพ่อแม่ โอ้ สุดความม่วนเลยพี่น้อง ปีละเทื่อแล้วจ้ะ จับง่ายง่าย เอาเลย กินไปหลายหมดแล้ว คนละอัน เอาป่ะ เอาเลยเนี่ย เดี๋ยวคนละอัน มึงนี่ ให้พี่น้องเบิ่งนะ ว่ามันอ่อนขนาดใดพี่น้อง บ่อ่อนว่า บี้ก็ขาดได้ เห็นบ่ อ่อนแฮง ของแท้เลย มาแต่ก่อนนี่ กัดก็ยังบ่ขาด เหนียว เหนียว อันนี้บ่เหนียว ฮู้สูตรแล้ว ต่อ ลวกให้มันสุกไปเลย ถ้าลวกคราวเดียวมันจะเหนียว นี่แหละก็สูตรพี่น้อง กินมาหลายเทื่อบ่ฮู้ ลองเบิ่ง ลองเบิ่ง นี่พี่น้องมันแนะนำมา เราลองเบิ่ง เออ ได้ผลดี ไปต่อ ปิดให้แล้ว คนละครึ่ง เพิ่นยังแบ่งครึ่งไว้ให้อีกนะ แบ่งครึ่ง วัดครึ่งหนึ่ง กรรมการครึ่งหนึ่ง มันเพลงบ่ ให้สิต่อ คักเลยพี่น้อง ฝีมือนี่ยังคงเดิมเลย แซ่บคือเก่าพี่น้อง โอ้ ผักจนเบิด ขอบคุณ ต้มทานตะวันแซ่บ แก้เผ็ด เยี่ยมเลย ต่อ สดกันนะคำ โอ้ คักเลยพี่น้อง โอ้ ครับ โอ้ เห็ดไปพี่น้อง คักเลย อิ่มวะ ตำกินอีกบ่ ตำมาอีกบ่ โอ้ แซ่บเลยพี่น้อง ฝีมือสาวยโส ห่างหายไปโดนเลยพี่น้อง พี่น้องถามหาหลายคนนะครับ มาแล้วพี่น้อง มื้อนี้ก็ตำมันหนวดเมืองยักษ์นะครับ ใส่เม็ดสะตอเนาะ ค่ะ แซ่บของแท้พี่น้อง เป็นเมนูลงทะเลนะครับ ก็มื้อนี้ยายหลอนบ่ได้มากินนำ เพิ่นส่งตัวแทนมา มันเผ็ดพี่น้องก็เลยบ่ได้มาเนาะ ก็ขอบคุณพี่น้องเด้อ ขอบคุณทุกไลค์ทุกแชร์ ผู้ใดเข้าเบิ่งก็อย่าลืมกดไลค์กดแชร์แหน่ เพื่อเป็นกำลังใจให้กันนะครับ ถ้าเกิดบ่สุภาพก็ขอโทษขออภัยนำ ค่ะ ขอให้สุขภาพร่างกายแข็งแรงเด้อพี่น้องเด้อ ผู้ใดเข้าเบิ่ง มื้อนี้เอาส่ำนี้ก่อน เดี๋ยวพ้อคลิปหน้า สวัสดีครับ สวัสดีค่ะ